హలో ఫ్రెండ్స్, వెల్కమ్ టు పీవీబీఎల్ ఛానల్. ఈరోజు రెసిపీ వచ్చేసి కరివేపాకు రైస్. ఈ కరివేపాకు చాలా మంచిదండి మనకు కళ్ళకి, నెక్స్ట్ వచ్చేసి జుట్టుకి, తర్వాత వచ్చేసి స్కిన్కి చాలా బాగా పనిచేస్తుంది. ఈ కరివేపాకు రైస్ని లంచ్కి కానీ టిఫిన్కి కానీ 5 మినిట్స్లో ప్రిపేర్ చేసుకోవచ్చు. చాలా టేస్ట్ ఉంటుంది. ఇది ఎలా ప్రిపేర్ చేయాలో ఇప్పుడు మనము చూసేద్దాము. అందుకంటే ముందు ఇంగ్రీడియంట్స్ చూద్దాము. ఇంగ్రీడియంట్స్ కంటే ముందర మీరు కానీ ఈ వీడియో పూర్తిగా చూడండి. పూర్తిగా చూసి మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అంతేకాదు సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేశారు అంటే పక్కన బెల్ ఐకాన్ వస్తుంది. బెల్ ఐకాన్ని టచ్ చేసి ఆల్లో పెట్టారు అంటే నేను ఏదైనా వీడియో చేసినప్పుడు నోటిఫికేషన్ ముందు మీకే వస్తుంది. ఇప్పుడు మనము ఇంగ్రీడియంట్స్ ఏంటో, ప్రిపరేషన్ ఏంటో చూసేసేద్దాము. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ కరివేపాకు, పచ్చి కరివేపాకు దంచి పెట్టేసి తీసుకోవాలి. నెక్స్ట్ వేరుశనగపప్పు, పచ్చిశనగపప్పు, ఉల్లిపాయ ముక్కలు, వెల్లుల్లి రెబ్బలు, పచ్చిమిర్చి, నిమ్మకాయ అరచెక్క తీసుకోవాలి. ఆవాలు, జీలకర్ర. మనము రైస్ని వండేసి చల్లార్చుకొని ఉంచాలి. పొడి పొడిగా చేసుకొని ఉంచుకోవాలి. ప్యాన్ పెట్టేసి ప్యాన్లో ఆయిల్ వేసుకోవాలి. నెక్స్ట్ ఆయిల్ వేసుకున్నాక జీలకర్ర, ఆవాలు వేసేసుకోవాలి. నెక్స్ట్ వచ్చేసి వెల్లుల్లి వేసుకోవాలి. వెల్లుల్లి చిన్న చిన్నవిగా కట్ చేసుకుని వేసుకోవాలి. నెక్స్ట్ వచ్చేసి పచ్చిమిర్చి, ఎండుమిర్చి కూడా వేసుకోవాలి. అవి ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్నాక పచ్చిశనగపప్పు, వేరుశనగపప్పు ఉంది కదా, పచ్చిశనగపప్పు, వేరుశనగపప్పు వేసేసి ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకుంటూ నెక్స్ట్ వచ్చేసి ఆనియన్స్ కూడా వేసేసేయాలి. ఈ ఆనియన్స్ ఫ్రై అయ్యే లోపల మనకు పచ్చిశనగపప్పు, వేరుశనగపప్పు ఫ్రై అయిపోతుంది. నెక్స్ట్ వచ్చేసి ఈ కరివేపాకు రైస్ ఆరోగ్యానికి చాలా మంచిదండి. మనం కర్రీలో వేసుకుంటాం, కానీ కర్రీలో వేసుకున్న తర్వాత దాన్ని తీసి పక్కన పడేస్తారు పిల్లలు కానీ పెద్దవాళ్ళు కానీ. చాలామందికి అలవాటు ఉండదు, కానీ ఫస్ట్ నుంచి నేర్పించినట్లయితే ఎవరైనా తీసుకుంటారు. కరివేపాకు చాలా మంచిది. ఆ ఒక్క కరివేపాకు ఉంటే మనము 5 నిమిషాల్లో ఇలాగా రైస్ ప్రిపేర్ చేసుకోవచ్చు. చాలా టేస్ట్ ఉంటుంది. ఇప్పుడు నెక్స్ట్ వచ్చేసి దంచిపెట్టేసుకున్నాం కదా, ఇంకా మెత్తగా దంచుకోవచ్చండి. దంచిపెట్టేసి ఫ్రై చేసుకోవాలి. అందులో వేసేసుకొని ఎక్కువగా ఫ్రై చేయడం అవసరం లేదు, ఊరికే వేగిపోతుంది. నెక్స్ట్ వచ్చేసి మనము ఉడికించుకొని పక్కన ఉంచుకున్నాము కదా అన్నము, పొడి పొడిగా చేసేసుకొని ఈ మిశ్రమంలో వేసేసుకొని ఫ్రై చేసుకోవాలి. బాగా మిక్స్ చేసుకోవాలి. చూస్తున్నారు కదా, మనకు దానికి సరిపోయినంత సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకొని మళ్ళీ మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత చూడండి, కలర్ఫుల్గా ఉంది కదా, గ్రీన్ కలర్. ఒక అరచెక్క నిమ్మకాయ స్క్వీజ్ చేసుకోవాలండి. స్క్వీజ్ చేసుకునేసి మిక్స్ చేసుకోవాలి. నిమ్మకాయ వేస్తేనే టేస్ట్ బాగుంటుంది, లేకపోతే టేస్ట్ రాదు. మనకు కరివేపాకు రైస్ ప్రిపేర్ అయిపోయింది. లంచ్ బాక్స్ కానీ ఈ టిఫిన్ బాక్స్కి కానీ చాలా టేస్టీగా, చాలా బాగుంటుంది. చూస్తున్నారు కదా, నేను కొద్దిగా కొత్తిమీర, ఆనియన్స్, లెమన్, కొద్దిగా ఒక పీస్ లెమన్ పెట్టానండి.
గార్నిష్ కోసము. చూస్తున్నారు కదా, కరివేపాకు రైస్ ప్రిపేర్ అయిపోయింది. చాలా మంచి రెసిపీ అండి. మీకు కానీ నచ్చినట్లయితే మీ ఫ్రెండ్స్కి షేర్ చేయండి, మీరు ఇంట్లో ప్రిపేర్ చేయండి. మీకు కానీ నచ్చినట్లయితే లైక్ చేయండి. మరొక వీడియోతో మీ ముందు ఉంటాను. ఓకే, బాయ్.